예찬이 또 울어 또 울어. 내가 나랑 얘기해. 예찬아 우리 놀러 왔으니까 진짜 재밌게 놀다 가자. 그렇지? 말랑거려. 나 깜짝 놀랐어. 안는데? 느낌이 별로다. 이거 아빠 차에 세워놓으면 예쁘겠다. 이거 우리 집에 하나 있죠. 밑에 불 같은 거 놔두면. 아까 그 베트남에서. 그렇지 준영이 완전 공부하신다 진짜. 예찬이. 저희는 퍼시픽랜드인데요. 지금 가족들과 함께 저기 아기 돌고래가 태어났대요. 여기서 돌고래가 나오는 쇼를 보려고요. 먼저는 1호 원숭이
뛰면 안 돼. 뛰면 지쳐서 안 돼. 일로 와, 일로. 그 내려가는 길이야. 여기 갔다 가야지. 어리석은 세상은 너를 몰라 후회 속에 자. 감춰진 너를 수고했다, 못 봐. 나는 알아 자, 정상에서 한마디. 자, 얘랑이 한마디. 어땠어? 자, 준혁이 한마디. 이렇게 좋은 공지를 받아서 노력과 인내로 차원내어가지고 드디어 정상에 올랐어요. 세상 위로 태양처럼 빛을 내는 그대여 이 세상이 거칠게 막아서도 빛나는 사람을
제주도야 잘 있거라. 바이바이. 재밌었어요? 내 키트랜드에서 가는 게 더 재밌어. 키티랜드. 가는 게 더 재밌어. 예찬이는? 재밌었어요. 어? 재밌었어요. 재밌었어? 근데 키트랜드 싫었어요. 훈혁이. 키트랜드 재미없었어. 없었어? 근데 다른 건 다 재밌었어. 우와. 어디 잡아? 태연아, 제주도 어땠어요? 아이스크림이 좋아?